사실 말이야, 다들 이런 상황 너무 익숙하지? 꽃은 피고 바람은 살랑거리는데 정작 네 코에선 콧물이 수도꼭지 튼 것처럼 줄줄 흐르고 눈은 누군가 모래라도 뿌린 것처럼 따갑고 가렵잖아. 그럼 넌 어떻게 해? 에이, 봄만 되면 늘 이렇지 뭐. 나이 먹어서 면역력이 떨어졌나 보다. 약국 가서 종합감기약이나 하나 사 먹어야지 하면서 대수롭지 않게 넘기지. 넌 속으로 꽃가루 좀 지나가면 괜찮아질 거야. 이건 그냥 계절 지나가는 통과 의례야. 라며 스스로를 다독였을 거야. 그런데 이상하지 않아? 감기약도 먹고 푹 잤는데 콧물은 멈추질 않고 이제는 가슴까지 답답하면서 자꾸 쌕쌕거리는 소리가 나지. 분명히 코 문제였는데 이제는 밤에 잠을 설칠 정도로 숨이 차고 기운이 하나도 없어. 넌 그냥 환절기라 몸이 좀 축났나 보다 하고 마트 가서 도라지청이나 좀 사오잖아. 솔직히 말할게. 네가 단순한 콧감기라고 믿고 방치했던 그 꽃가루 알레르기가 사실은 네 폐를 망가뜨리고 심장 근육에 염증을 일으키는 전신 면역 폭주였다면 믿겠어? 넌 지금 봄을 즐기는 게 아니라 네 몸속에서 일어나는 테러를 묵인하고 있는 거야. 오늘 내가 왜 꽃가루 알레르기를 감기처럼 만만하게 보면 안 되는지 그 소름 돋는 과학적 진실을 파헤쳐 줄게. 내 이름은 백세야. 난 꽃가루 알레르기가 하부기도 질환 및 심혈관 염증에 미치는 영향에 대해서 다양한 신뢰할 만한 논문에 대해서 알아보고 그중에 정말 우리가 꼭 알아야 할 것만 간추려서 알려줄게. 만약 네가 봄만 되면 콧물 재채기가 멈추지 않고 눈이 가렵다 못해 이제는 숨쉬기까지 답답한 상황 때문에 힘들다면 구독 버튼 누르고 이 영상이 도움되면 좋아요도 꼭 눌러줘. 오늘 이 영상이 네 몸속에 미친 면역 반응을 잠재우고 100세까지 맑은 숨을 쉴 수 있게 해줄 마지막 봄철 면역 정화 가이드가 될 테니까. 자, 봐봐. 여기서부터 진짜 충격적인 이야기 시작한다. 자, 봐봐. 우리가 평생 믿어온 상식이 뭐야? 알레르기는 그냥 콧물 좀 나고 눈 가려운 거다. 약 먹으면 낫고 안 먹어도 계절 지나면 끝난다. 아니야. 이건 네 몸의 구조를 전혀 모르는 소리야. 놀라운 통계 하나 알려줄까? 국내 알레르기 내과 학회 자료에 따르면 알레르기 비염 환자의 약 30에서 40%는 나중에 천식으로 발전해. 특히 60대 이상 시니어들에게 꽃가루 알레르기는 단순한 불편함이 아니라 폐기능 저하의 직격탄이야. 이게 왜 무서운지 알아? 비유해볼게. 우리 호흡기는 하나의 통로야. 코는 입구고 폐는 안방이지. 꽃가루라는 도둑이 코라는 현관문을 부수고 들어왔는데 네가 현관만 좀 고치면 되겠지 하고 내버려두면 그 도둑이 어디로 가겠어? 바로 안방, 폐로 쳐들어가는 거야. 이걸 의학적으로는 one airway, one disease라고 불러. 사람들이 진짜 모르는 게 뭐냐면 꽃가루가 코점막에 염증을 일으키면 우리 몸의 면역체계가 미쳐 날뛰기 시작하면서 혈액을 타고 온몸을 돌아다닌다는 사실이야. 넌 코가 간지럽다고 느끼지만 사실 네 심장 혈관과 폐 속 깊은 곳까지 염증 유발 물질이 쏟아지고 있는 거야. 소름 돋지 않아? 지금 이런 생각 들지? 난 30년 넘게 봄마다 이랬어. 그래도 여태껏 잘 살았는데 뭐? 너 너무 겁주는 거 아니야? 나이 들면 다 이런 거 아니야? 자, 여기서부터 진짜 재미있어진다. 우리 뇌는 습관적 합리화에 아주 취약해. 매년 겪던 일이니까 올해도 무사히 지나가겠지 하고 뇌가 위험 신호를 꺼버려. 이걸 심리학에선 정상화 편향이라고 해. 남들도 다 재채기 하니까 내 증상도 정상이라고 믿어버리는 거지. 사람들이 진짜 모르는 게 뭐냐면 시니어의 꽃가루 알레르기가 면역 노화와 결합해서 진짜 무서운 괴물로 변한다는 거야. 젊을 땐 면역력이 좋아서 꽃가루가 들어와도 금방 수습해. 근데 60대가 넘어가면 면역세포들이 예민해질 대로 예민해져서 꽃가루 하나에 대포를 쏴버려. 자, 봐봐. 넌 휴지 좀 쓰면 되지 하고 생각하지. 근데 그 염증 반응이 반복되면 네 심장 혈관 벽이 두꺼워지고 뇌로 가는 혈류량이 줄어들어. 넌 지금 코를 푸는 게 아니라 네 건강의 수명을 조금씩 갉아먹는 거야. 알레르기를 방치하는 건 미세한 가스가 새는 방에서 냄새 좀 나네 하고 잠을 자는 거랑 똑같아. 정신 차려. 그 재채기 한 번이 네 심근경색의 도화선이 될 수도 있다는 걸 명심해. 그럼 이제 어떻게 해야 하냐고. 꽃가루 피해서 이민 갈 수도 없잖아. 네 몸속에 미친 군대를 진압할 3단계 전략을 알려줄게. 1단계, 창문이 아니라 코점막을 닫아라. 세척과 보습. 꽃가루가 날리는 오전 10시에서 오후 2시 사이에는 환기를 참아. 그리고 집에 오면 무조건 생리식염수로 코 세척을 해. 코에 붙은 꽃가루를 물리적으로 씻어내는 게 100세급 처방이야. 코점막이 건조하면 바이러스와 꽃가루가 더 잘 침투해. 미지근한 물을 자주 마셔서 네 입구인 코를 항상 촉촉하게 유지해.
2단계. 삼겹살 말고 비타민C와 퀘르세틴을 먹어라. 먼지 마셨다고 삼겹살 먹지 마. 그건 기름기만 채우는 거야. 대신 브로콜리, 양파, 사과 같은 음식을 챙겨. 여기 들어있는 퀘르세틴이라는 성분이 천연 항히스타민제 역할을 하거든. 면역세포가 꽃가루를 보고 테러다 라고 오해해서 대포를 쏘는 걸 말려주는 평화협상가 역할을 하거든. 3단계. 침실을 성역으로 만들어라. 밖에서 입은 옷은 거실에서 벗어. 옷에 묻은 꽃가루가 네 침대로 들어오면 넌 밤새도록 꽃가루를 흡입하며 폐를 망가뜨리는 거야. 자기 전에 샤워하고 머리 감는 게 귀찮다고? 그럼 네 폐가 쌕쌕거리며 고생하는 건 안 귀찮니? 사람들이 진짜 모르는 게 뭐냐면 봄을 건강하게 보낸다는 건 단순히 꽃을 즐기는 게 아니라 내 몸의 경계태세를 똑바로 세우는 거라는 사실이야. 80세 넘어서도 등산 다니고 큰 소리 치시는 분들? 그분들은 콧물 조금만 나도 내 몸에 뭐가 들어왔구나 하고 즉각 반응해. 나이 탓, 계절 탓하며 주저앉지 않는다고. 자식들한테 나 요즘 숨이 차다, 기력이 없다 라고 걱정 끼치며 보약 지어달라고 하기 전에 오늘 당장 코세척기 하나 사고 양파 많이 넣은 국 한 그릇 끓여 먹어. 그 작은 실천이 내 10년 뒤 폐 건강을 결정해. 사실 말이야, 내가 이 영상 끝까지 봤다는 것만으로도 충분히 활기찬 봄을 누릴 자격이 있다고 봐. 넌 이제 재채기의 영혼을 털리는 사람이 아니라 네 면역체계를 통제하는 100세 사령관이야. 도움 됐어? 그럼 잊지 말고 구독이랑 좋아요 눌러줘. 이거 네 숨통을 틔워줄 가장 신선하고 강력한 미래 보험이야. 그리고 댓글에 나는 오늘부터 콧세척을 하고 양파를 챙겨 먹겠다라고 다짐을 적어봐. 네 손가락이 움직여야 네 폐 속의 공기도 맑아지는 거야. 내가 지켜본다. 알았지? 100세였어.